శ్రీశైలం నాగార్జునసాగర్లో నీటి నిల్వలపై వీడియో చేయాలని చాలామంది రైతు సోదరులు కామెంట్ చేస్తున్నారు. దాని మీద తాజా అప్డేట్ ఒకసారి పరిశీలిద్దాం. ఇప్పటికే శ్రీశైలం ఈ సీజన్లోనే దాదాపు 3 సార్లు గేట్లు ఎత్తేశారు. దాని పూర్తి కెపాసిటీ 215 టీఎంసీలు అయితే ప్రస్తుతం 192 టీఎంసీల వాటర్ ఉంది. ఇన్ఫ్లో 1600, అవుట్ఫ్లో 1000 క్యూసెక్లు ఉంది. ఇక రాబోయే 4 రోజుల్లో శ్రీశైలానికి ఇన్ఫ్లో పెరిగే అవకాశం ఉంది. కర్ణాటకలో పెద్ద ఎత్తున మహారాష్ట్రలో వర్షాలు పడుతూ ఉన్నాయి. అరేబియా సముద్రంలో తుఫాను ఏర్పడడంతో దాని ప్రభావంతో పెద్ద ఎత్తున వర్షాలు పడుతూ ఉన్నాయి. ఇప్పటికే కృష్ణానదిలో ఫ్లడ్ మొదలైంది. ఇక ఆల్మట్టి, నారాయణపూర్ నుంచి, జూరాల నుంచి శ్రీశైలానికి మరోసారి వరద వచ్చే అవకాశం ఉంది. శ్రీశైలం ప్రాజెక్టు రాబోయే 2 వారాల్లో మరోసారి ఫుల్ ట్యాంక్ అయ్యే అవకాశం ఉంది. ఇక నాగార్జునసాగర్లో కూడా పూర్తి స్థాయిలో నీటి నిల్వలు ఉన్నాయి. ఇన్ఫ్లో పెద్దగా లేదు, కానీ అవుట్ఫ్లో ద్వారా ఒక 12,000 క్యూసెక్లు రిలీజ్ చేసి పులిచింతలకి రిలీజ్ చేసి విద్యుత్ ఉత్పత్తి పీక్ అవర్స్లో చేస్తున్నారు. అది 24 అవర్స్ కాదు. ఇక పులిచింతల ప్రాజెక్టు కూడా ఫుల్ ట్యాంక్ లెవెల్ ఉంది. ఇక ప్రకాశం బ్యారేజ్ దగ్గర ఎలాగూ నీటి నిల్వ సామర్థ్యం పెద్దగా లేదు కాబట్టి వచ్చిన నీరుని మొత్తం 17,000 క్యూసెక్ల వరదని కెనాల్స్కి రిలీజ్ చేస్తున్నారు. రాబోయే రోజుల్లో శ్రీశైలానికి ఎంత ఫ్లడ్ రాబోతా ఉంది. ఈ 192 టీఎంసీల నుంచి ఇంకా 215 టీఎంసీలకు మధ్యలో ఉన్న గ్యాప్ ఏదైతే ఉందో ఆ గ్యాప్ రాబోయే 2 వారాల్లో మరోసారి నిండబోతా ఉంది. అక్టోబర్లో శ్రీశైలం 4వసారి నిండబోతా ఉంది. గడిచిన 2 దశాబ్దాల్లో ఇది ఒక అరుదైన రికార్డు నమోదు కాబోతా ఉంది. రాబోయే రోజుల్లో ఎంత ఫ్లడ్ వస్తుంది అనే దాని మీద మరింత క్లారిటీ వచ్చిన తర్వాత మరో వీడియోలు తెలుస్తున్న వీడియో లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.